హలో గైస్, నేను మీ రాగ్నార్క్07. ఆల్రెడీ మన ఇన్స్టాగ్రామ్లో చాలా బాగానే ఫేమస్ చేశారు, కానీ బండి మెయింటెనెన్స్ గురించి ఇవాళ మీకు ఒక చిన్న టిప్ చెప్దామని వచ్చిన. ఏంటంటే అందరూ బాగా హెడ్ఏక్గా ఫీల్ అయ్యేది ఏంటంటే చైన్ మెయింటెనెన్స్లో మనం బాగా యూజ్ చేసేది ఏంది? ఒకటి ఈ స్ప్రే, లేకపోతే చైన్ టైట్ చేపిస్తాం. ఒక చైన్ టైమింగ్ ఎంత, మన చైన్ టైమింగ్ ఎంత దూరం వస్తుంది అంటే మినిమం NS200కి అయితే నాకు తెలిసి నేను యూజ్ చేసేది NS200 కాబట్టి మ్యాక్స్ 22,000 to 25,000 దాకా వస్తుంది ఒక్క చైన్ కిట్. అంతేనా? అంటే మనం యూజ్ చేసేదాన్ని బట్టి, మన యూజర్స్ని బట్టి ఉంటుంది. అది కూడా ఏమవుతుందంటే కొందరు వీలీస్ కొడతారు, స్టప్పీస్ కొడతారు, బండౌన్ కొడతా ఉంటారు. కొందరు అసలు మెయింటెనెన్స్ చేయరు. ఒకసారి షోరూమ్ నుంచి మనం క్లీన్ చేయించుకొచ్చిన తర్వాత ఇంకా వాళ్ళు పట్టించుకోరు. అయితే దానివల్ల ఏమవుతుందంటే ఇంకా చైన్ తొందర లైఫ్ టైం అయిపోతుంది. కాబట్టి ఏమవుతుందంటే మెయింటైన్ చేయలేకపోతారు. ఇప్పుడు మనకి కొందరు మెయింటైన్ చేసే వాళ్ళు ఉంటారు, ఇలాగా చైన్ స్ప్రేస్ కానీ ప్లస్ చైన్ క్లీనింగ్ టూల్స్ కానీ అవి కానీ అన్నీ మెయింటైన్ బాగా చేస్తూ ఉంటారు. ఇప్పుడు దాన్ని బట్టి చైన్ కొన్ని రోజులు బాగానే ఉంటుంది, 22,000 to 25,000 దాకా. దాని టైం వాల్యూనే మనం ఇంకా పెంచుకోవచ్చు, 30 to 35,000 దాకా పెంచుకోవచ్చు. ఎలానో నేను మీకు చెప్తా. ఫస్ట్ మనం ఏం చేయాలంటే, మనకు కావాల్సిన టూల్ కిట్ ఏంటంటే మనకి 0.5 or 8 నట్టు ఇక్కడ ఇది వస్తుంది. ఇదంతా 8mm, ఇక్కడ 8mm ఇది. అయితే మనకి టూల్ కిట్ ఎవ్రీ బైకర్ ఏం చేయాలంటే, ఎవ్రీ బైకర్కి ఇది బాగా మస్ట్ యూజ్ ఇదైతే. ఎందుకంటే చెప్పనా, బైక్ కేర్కి కావాల్సిన టూల్ కిట్ ఇది. ఎక్కడికైనా క్యారీ చేయొచ్చు, మన లాంగ్ డ్రైవ్స్లో కానీ ఎక్కడికైనా కానీ ఈజీ ఉంటుంది, చిన్నగా ఉంటుంది కాబట్టి యూజ్ చేయవచ్చు. ఇంకా నాకు ఇది నేను ఎందుకు తీసుకున్నా అంటే, ప్రాపర్గా నేనే చిన్నగా, నాకు ఎప్పుడైనా కానీ ఏ చిన్న ఇష్యూ వచ్చినా కానీ నేనే చేసుకోవడానికి ట్రై చేస్తా. బయటకి ఇవ్వను. బయటకి ఇచ్చినా కానీ ఎవడు కరెక్ట్ చేస్తారు కానీ డబ్బులు ఎక్కువ దబ్బుతున్నారు అబ్బా, అది ప్రాబ్లం. అందుకనే ప్రతి చిన్నదానికి పెద్దదానికి దీనమ్మ 50 రూపాయలు 100 రూపాయలు బొక్క చేయించుకోవడం ఎందుకులే అని నేనే కిట్ ఆర్డర్ పెట్టేసుకున్నా. ఈ కిట్ ఎంత అంటే, నాకు ఈ టోటల్ ఈ కిట్ ప్లస్ ఈ ఎల్లంకి కిట్ కలిపి ఓన్లీ 470 రూపీస్ పడింది, అంతే. ఓన్లీ 470. ఈ 470 నాకు నా చైన్ మెయింటెనెన్స్లో ఒక 2-3 months నేను చైన్ స్ప్రే అండ్ చైన్ టైట్నింగ్ అండ్ అదర్ ఎక్విప్మెంట్ ఏదైనా కానీ, బంపర్స్ లూజ్ అయినా కానీ, అవి లూజ్ అయినా కానీ, ఏది లూజ్ అయినా కానీ నేను చేసుకోవడానికి బాగా యూజ్ అవుతుంది. ప్లస్ ఏంటంటే ఒక్క నట్టు, ఈ చైన్ నట్టు విప్పి ఇది క్లీన్ చేసినందుకే 50 to 100 రూపీస్ ఛార్జ్ చేస్తారు. కట్కర్ ఇది మన చైన్. యాక్చువల్లీ ఏంటంటే మన చైన్ కిట్ ఇది నాది న్యూ బైక్ కాబట్టి ఇప్పుడు చైన్ నేను ఆల్మోస్ట్ అంతా క్లీన్గానే పెట్టుకుంటా. ఆల్రెడీ రీసెంట్గానే క్లీన్ చేశాను నేను. అయితే నాది న్యూ బైకే, 2023 మోడల్. అయితే నా రీడింగ్ ఇప్పటికీ ఎంత తిరిగింది, నా రీడింగ్ 23,857 కిలోమీటర్స్ రన్నింగ్ అవుతుంది. అంటే మామ, నేను బండి తీసుకున్న సిల్ బండే కాబట్టి నాకు ఇప్పుడు 23,000 తిరిగింది కదా. 23,000లో నాకు చైన్ సౌండ్ కానీ ఎంత చైన్ టైట్ చేసినా కానీ టక్ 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 అన్న సౌండ్ కొట్టేది. నేను ఎన్నిసార్లు చైన్ స్ప్రే చేయని, ఎన్నిసార్లు లూబ్రికేట్ చేయని, చైన్ టక్ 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 సౌండ్ అని వచ్చేది, చైన్ టైట్ చేయించినా కానీ. ఎందుకంటే ఈ కీస్ ఉంటాయి కదా, ఈ కీస్ అనేవి అరిగిపోయి వంగిపోయి ఏంటంటే నాయిస్ చేస్తూ ఉంటుంది. ఈ నాయిస్ ఎక్కడి నుంచి వస్తుంది? ఇదిగో ఇక్కడ ఈ ప్యాడ్ నుంచి వస్తుంది. ఈ ప్యాడ్ ఏమవుతుందంటే ఈ కీస్ వంగిపోయేసరికి చైన్ డౌన్ అయిపోతుంది. చైన్ డౌన్ అయ్యి ఇక్కడ ఈ ప్యాడ్కి రుద్ది టక్ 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 అని సౌండ్ వస్తుంది. అయితే ఈ సౌండ్ని నేను తక్కువ చేయడానికి ఏం చేసిన అంటే, షోరూంలో కూడా అడిగిన,
ఇది అది వేస్తారా అని, అంటే స్పిన్ వీల్ అది వేస్తారా అని అడిగితే, బాబు నువ్వు కొత్తది చైన్ ప్యాకెట్ వేసుకోవడమే, చైన్ ఆల్రెడీ దాని లైఫ్ అయిపోయింది, కొత్తది వేయించుకోని సజెషన్ ఇచ్చాను. ఇప్పుడు చైన్ ప్యాకెట్ అంటే 2300 మినిమం ఛార్జెస్తోని, లేకపోతే 2000 అయితే అనుకోండి. ఎందుకు 16-17 అవసరమా? అందుకే నేను ఏం చేసిన, లైట్ తీసుకొని 20,000 దాకా తిరిగిన. 20,000 దాకా తిరిగింది ఏంటంటే ఇంకా టార్చర్ ఎక్కువైపోయింది. ఎక్కడికి పోయినా కానీ టక్ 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 అని సౌండ్ అవుతుంది. ఫస్ట్ ఇష్యూ ఏంటంటే పోరీల మధ్యలో పోతూ ఉంటే ఆ బండి నీట్గా ఉంది కానీ బండి సౌండ్ గలీజ్గా వస్తుంది. ఇక దాన్ని బాగా మైండ్లో పెట్టుకొని ఏం చేసిన అంటే, మనకు తెలిసిన మెకానిక్ దగ్గరికి వెళ్ళి, ఇదిగో ఈ వీల్ ఉందా, ఈ వీల్ చేంజ్ చేయించిన. ఇది ఓన్లీ ఇది ఎంత అంటే ఇది మనకి 14 టీత్ వస్తాయి. దీనికి 14 టీత్ గుర్తుపెట్టుకోండి. మన NS200కి కానీ డ్యూక్ అయితే 16 టీత్ ఉంటుందేమో, దీనికి 14 టీత్ ఉంటుంది. ఈ 14 టీత్ ఏంటంటే మనకి ఇది ఓల్డ్ స్టాక్ది రిమూవ్ చేసుకొని తీసుకొని వెళ్తే సేమ్ ఇలాంటిది ఇస్తాడు. 14 టీత్ ఉంటుంది. ఇది తీసుకొచ్చుకొని దీన్ని రిప్లేస్ చేసుకున్నామంటే ఏమవుతుంది, మీకు సౌండ్ అనేది 0 అయిపోతుంది. మీకు షోరూమ్ నుంచి బండి ఎలా వచ్చిందో సేమ్ సౌండ్ అలానే వస్తుంది 20,000 తర్వాత కూడా. నేను 2222 అంటే 22,222 కిలోమీటర్స్కి అది చేంజ్ చేసిన. ఇప్పటికీ 1200 22 అంటే మినిమం 1000 to 1200 కిలోమీటర్స్ తిరిగింది నాకు. ఇప్పటికీ నాకు చైన్ నాయిస్ అనేది 0, స్మూత్ రన్నింగ్. ఓన్లీ నాకు బీటింగ్ సౌండ్ అండ్ రన్నింగ్ సౌండ్ తప్ప ఇప్పటికైతే నాకు 0 సౌండ్, చైన్ సౌండ్ అనేది రావట్లేదు. తక్కువైపోయింది, చైన్ సౌండ్ అనేది రావట్లేదు. అది సంగతి. ఇప్పుడు నేను అలా ఎలా రిప్లేస్ చేసామంటే వితౌట్ రిమూవింగ్, వీల్ రిమూవింగ్, ఇది చైన్ రిమూవింగ్తో ఎలా చేసామంటే ఇవి రెండు రిమూవ్ చేసామంటే ఇది బయటకు వచ్చేస్తుంది. ఇది బయటకు వచ్చేసిన తర్వాత చిన్నగా ఇది ఇట్లా చిన్నగా ఇలా బయటకు అనుకున్నామంటే ఈ వీల్ బయటకు వచ్చేస్తుంది, చైన్ విడిగా పడిపోతుంది. ఇది తీసేసుకున్నామంటే తర్వాత స్టెప్ ఏంటంటే కొత్త వీల్ తెచ్చుకున్న తర్వాత దీన్ని మెల్లగా దీనిలో తొడిగించుకోవాలి. తొడిగించుకున్న తర్వాత మెల్లగా దీనిలో సెట్ చేసామంటే సెట్ అయిపోతుంది. మనం చేసుకోవాలంటే మనం కూడా చేసుకోవచ్చు. మెకానిక్ దగ్గరికి వెళ్తే ఓన్లీ ఒక 50 రూపీస్ ఛార్జెస్ తీసుకొని అయిపోతుంది. ఆ స్పిన్ వీల్ రేట్ ఎంతో తెలుసా? 210 రూపీస్. ఆ 210 ఇదొక దాని సర్వీస్ ఛార్జ్ 50 రూపీస్. 260 రూపీస్తో నాకు చైన్ సౌండ్ అనేది మొత్తం 0 అయిపోయింది. అర్థమైందా? 260 రూపీస్కి ఓన్లీ. చూసారు కదా మామ, జస్ట్ 260 రూపీస్ తోటి మీకు చైన్ నాయిస్ అనేది టోటల్గా తగ్గిపోతుంది. డ్యామ్ షోర్ చెప్తున్నా. మీకు చైన్ సౌండ్ వస్తుంది అనిపిస్తే అంటే మీకు దీని కండిషన్ తోటి ఇది మీకు తెలుస్తుంది. మీకు చైన్ నాయిస్ వస్తుందంటే ముందర నుంచి ఇదిగో ఈ కీస్ ఉంటాయి కదా, ఈ కీస్ అన్నీ ఇలా వంకర తిరిగి ఉంటాయి, ఇలా అరిగిపోయి వంకర తిరిగి ఉంటాయి, బెండ్ అయిపోయి ఉంటాయి. సో దాన్ని బట్టి అర్థం చేసుకోవాలి దాని రిప్లేస్మెంట్ వస్తుందని. యాక్చువల్లీ ఏంటంటే మనకి ఒక చైన్ కిట్ కొత్తగా వేయించినామంటే 15,000 to 16,000 వరకే మీకు అది యూజ్ అవుతుంది. దాని తర్వాత యూజ్ కాదు. ఓకేనా? దాని తర్వాత రిప్లేస్ చేసుకుంటే మీకే బెస్ట్. ఎందుకంటే చైన్ లైఫ్ టైం అనేది చాలా పెరుగుతుంది. చైన్ నాయిస్ అనేదే ఉండదు, బండి కూడా నీట్గా ఉంటుంది. ప్లస్ ఏంటంటే నెక్స్ట్ ఇంకా చైన్ మెయింటెనెన్స్ అంటారా, నేను ఆల్మోస్ట్ ఎవ్రీ వీక్ అనుకుంటా, ఎవ్రీ వీక్ అండ్ టూ వీక్స్కి ఏం చేస్తా, డీజిల్తో క్లీన్ చేసుకుంటా. ఇంకా మా ఫ్రెండ్స్ అక్కడిక్కడ షోరూమ్స్లో కానీ అక్కడిక్కడ వర్క్ చేస్తూ ఉంటే ఇలాంటి చైన్ స్ప్రేస్ యూజ్ చేస్తుంటే ఆల్మోస్ట్ ఏంటంటే నేను గేర్ ఆయిల్ యూజ్ చేస్తాను. గేర్ ఆయిల్ ఎలా అంటే EP90 ఆర్ EP140 గేర్ ఆయిల్. EP90 అంటే ఆల్రెడీ మాకు ట్రాక్టర్స్ ఉన్నాయి కాబట్టి మా ట్రాక్టర్లో EP90 అనే గేర్ ఆయిల్ యూజ్ చేస్తాం మేము. ఆ గేర్ ఆయిల్ ఏంటంటే లాస్ట్కి ట్రాక్టర్లో పోసేటప్పుడు బకెట్కి అడుగున ఉంటుంది కదా, ఎంత మినిమం ఏంటంటే ఒక 100 ml to 200 ml అయితే పక్కా మిగులుతుంది. ఆ మిగిలినది నేను చైన్కి యూజ్ చేసుకుంటా. లేకపోతే అది కొత్త గేర్ ఆయిల్ అయితేనేమో స్ప్లిట్ అవుతూ ఉంటుంది, చైన్ అంతా స్ప్లిట్ అయ్యి టైర్ల మీద వీల్ మీద పడుతూ ఉంటుంది. కాబట్టి ఏం చేస్తా, ట్రాక్టర్ కొన్ని రోజులు నడిచిన తర్వాత అందులో నుంచి కొద్దిగా బాగా తిరిగి గట్టిగా చిక్కగా అయిపోయి ఉంటుంది, అది యూజ్ చేసుకుంటా. లేకపోతే మనకి బయట EP140 అని ఆయిల్ ఉంటుంది. ఆ ఆయిల్ ఎంత థిక్ ఉంటుందంటే నువ్వు చైన్కి వేసినావంటే బంక్ అతుకున్నట్టు అతుక్కుంటుంది. అసలు నువ్వు వేలు పెడితే నీ వేలే ఇగో ఇలా రావడానికి నువ్వు కష్టపడతావు, అలా ఉంటుంది. EP140 అనేది
మన చైన్ స్ప్రే కన్నా ఈ చైన్ స్ప్రే కన్నా చాలా బెస్ట్, చాలా అంటే చాలా బెస్ట్. మన ఊరికి అది ఈ స్ప్రే కొట్టినామంటే 200 కిలోమీటర్స్ తర్వాత డ్రై అయిపోతుంది, రస్ట్ వచ్చేసి ఉంటుంది. నేను కొట్టి 3-4 డేస్ కావట్లేదు, ఆల్మోస్ట్ ఇక్కడ మళ్ళీ రస్ట్ పార్టికల్స్ కనిపిస్తున్నాయి నాకు. అదన్నమాట మ్యాటరు. జస్ట్ ఇదన్నమాట ఓవరాల్ లుక్. ఆల్రెడీ నేను చేంజ్ చేశాను, స్టాక్ వచ్చింది వేరే రకంగా ఉంటుంది. దాని ఫొటోస్ అవి కూడా యాడ్ చేస్తాను ఉంటే. ఇప్పటికైతే చైన్ కండిషన్ ఇది. లూజ్ అయింది, 1200 కిలోమీటర్స్ తిరిగింది కదా, నార్మల్ అయినా ఉంది ఇప్పుడైతే, టైటే ఉంది, నాయిస్ అయితే ఏం లేదు. అదన్నమాట సంగతి. ఆల్రెడీ రూప్లికెంట్ అది ఇది నేను చేస్తూనే ఉంటాను. ఈ కిట్ ఎందుకు తెప్పించానంటే ఎస్పెషల్లీ ఇదిగోండి, ఈ నట్స్ కానీ ఇవి కానీ లూజ్ అవుతూ ఉంటాయి. షోరూంలో మనకి ఇచ్చినా కానీ ఇది ఏంటంటే కరెక్ట్ ఫిట్ చేయరు, వాళ్ళకు గుర్తుంటుందో ఉండదో తెలీదు. నేను చాలాసార్లు ఈ నట్స్ చాలా మిస్ అయిపోయినాయి నాకు దారిలోనే. అందుకనే నేను ఏం చేస్తా అంటే నేనే వచ్చిన తర్వాత ఫిట్ చేసుకుంటా 1-2 సార్లు, మధ్యలో హ్యాండ్ ఇవ్వద్దు కదా, అందుకని. ఓవరాల్ లుక్ అయితే ఇది. ఇంకా మీకు చెప్తా, ఇంకా ఉన్నాయి, జస్ట్ ఇప్పటివరకు అది ఇదే. యాక్చువల్లీ ఏంటంటే ఇదే మన ఫస్ట్ వీడియో యూట్యూబ్లో. ఇంకా మీకు చాలా వీడియోస్ పెడతా, ఇదే కాకుండా ఇంకా మీకు చాలా కంటెంట్ వస్తుంది, చూస్తూ ఉండండి, సబ్స్క్రైబ్ చేయండి. కంటెంట్ నచ్చితేనే మామ, వట్టికి కాదు. ఓకేనా? బాయ్ బాయ్.